ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ތަޖުވީދާއެކު ޤުރުއާން ކިޔަވަން ދަސްކުރާ މި ޕްރޮގްރާމް ޝައުގުވެރިކަމާއެކު ބަލަން ތިބި ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ކޮބާ، ކޮން ކުދިންނެއް ކޮންމެ ދުވަހަކުވެސް ޤުރުއާން ކިޔަވަނީ؟ އަޅެ އަތްމައްޗަށް ނަގާލަބަ. އާ، ވަރަށް ބައިވަރު ކުދިން ދޯ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެން ހިނގާ އަވަހަށް މިއަދުގެ ކްލާސް ފަށަމާ. މިއަދުގެ ކްލާހުގަ ޓީޗާ އެއްކޮށް ބައިވެރިވާން މިތިބީ ހަމަ އެހެން ދުވަސްތަކުގަވެސް ޓީޗާ އެއްކޮށް ބައިވެރިވާ ކުދިން. އަވަހަށް ނަން ބުނެލަބަ. އަރުޝީ. މިޝްކާ. ދެން މިކޮޅުން؟ ނޫހު. އަލްސަން. ކޮބާ، އެންމެ ފުރަތަމަ ކޮން ކަމެއް ކުރަނީ އަހަރެމެން ކްލާސް ފެށުމުގެ ކުރިން؟ ދުޢާ ކިޔަނީ. ދުޢާ ކިޔަނީ. ވަރަށް ރަނގަޅު. އެހެންވީމަ ހިނގާ އަވަހަށް ދުޢާ ކިޔާލަމާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على رسول الله. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އާމީން. ތިކުދިންނަށް އިނގޭތަ މިއަދު މިއޮތީ ކޮން ފިލާވަޅެއްކަން؟ އެންމެ ފަހުން ނިންމީ ކޮން ސޫރަތެއް؟ ޢަބަސަ ސޫރަތް. ސޫރަތު ޢަބަސަ. ސޫރަތު ޢަބަސައާ ޖެހިގެން މިއޮންނަނީ ކޮން ސޫރަތެއް؟ ސޫރަތު ތަކްވީރު. ޔަގީންތަ ނޫ؟ ޔަގީން. އެހެންވީމަ މިއަދު މިއޮތީ ފިލާވަޅަކަށް ސޫރަތު ތަކްވީރު. މިއަދުގެ ފިލާވަޅު ދޯ؟ ސޫރަތު ތަކްވީރުގެ ކިހާ ހިސާބަކުން ފަށަނީ؟ އެއްވަނަ އާޔަތު. އެއްވަނަ އާޔަތުން ފެށިގެން 15 ވަނަ އާޔަތަށް. އެކަކުން 15 ދޯ؟ އެންމެ ރަނގަޅު. ތިކުދިންނަށް އިނގޭތަ އައްތަކްވީރުގެ މާނަ؟ ކިހިނެއް އެވީ؟ ކިހިނެއް އެވީ؟ ވެއްޓުނީ ދޯ؟ އެއީ އެ ތަކްވީރުގެ މާނައަކީ. ތިރިއަށް ވެއްޓެނީ. އެހެންވީމަ މި ދެންމެގަ މި މާކަރު ވެއްޓުނީނު ދޯ؟ އެގޮތަށް ކޮންމެ އެއްޗެއް ވެސް ވެއްޓުނު އެޔަށް މި ކިޔަނީ އައްތަކްވީރު. އިނގިރޭސިން ކިޔަނީ ކީކޭ؟ The overthrowing. ވަރަށް މޮޅު. އެހެންވީމަ ތިކުދިންނަށް މިހާރު ތަކްވީރުގެ މާނަ އެނގިއްޖެ ދޯ؟ އެހެން ފަށަން ހިނގާ. މިއަދުގެ ފިލާވަޅު ފެށުމުގެ ކުރިން ޓީޗަރ މި ކިޔާދިނީ ކޮން ވާހަކައެކޭ؟ ތަކްވީރުގެ މާނަ ދޯ؟ ތަކްވީރުގެ މާނަ. އަދި ތިކުދިންނަށް އިނގޭތަ މި ސޫރަތުގަ އެބަ އާދޭ ޤިޔާމަތް ދުވަހުގަ ވާނެ ވަރަށް ގިނަ ކަންތައްތައް އިނގޭ؟ އެހެންވީމަ މި ހުރިހާ ފޮޓޯއެއް ޓީޗަރ ދައްކާލާނެ މި ފޮޓޯތައް ކިޔަވަމުން ދާއިރު. އެ ފޮޓޯއަކާ ގުޅޭ އާޔަތެއް ކިޔުނީމަ ޓީޗަރ ދައްކާލާނެ އެ ފޮޓޯ އިނގޭ؟ ތިކުދިން ވާނެ ވަރަށް ސަމާލުވާން. އޭރުން ތިކުދިންނަށް ދެން އޮތް އެކްޓިވިޓީގަ ތިކުދިން އަމިއްލައަކަށް ފާހަގަކުރާނެ މި އާޔަތްތައް އިނގޭ؟ ވާނެތަ؟ އެންމެ ފުރަތަމަ ހަމަ އެއްކަލަ ގޮތަށް ޓީޗަރ ކިޔާލީމަ ތިކުދިން ކިޔާލާނެ އިނގޭ؟ ތައްޔާރު؟ އެހެންވީމަ ދެން އަދި އެބައޮތޭ އެއްކަންތައް އިނގޭ؟ ކިޔަވަން ފެށުމުގެ ކުރިން އަދި ވާނެ މިއަދުގެ އަކުރު ދައްކާލަން ވެސް ދޯ؟ ކޮން އަކުރެއް މިއަދު މިއޮތީ؟ ތާ. ތާ. އެހެންވީމަ ތިކުދިން ފާހަގަކުރާނީ ކޮން އަކުރެއްގެ ކަލިމަތަކެއް؟ ތާ. ތާ. ތާޔަކީ އެއްކަލަ ޓީޗަރ ބުނީމެއްނު ވައިގެ އަކުރުތަކުގެ ވާހަކަ ދޯ؟ އެޔަށް ކިޔަނީ ކީކޭ؟ ހަމްސް. ހަނދާން ހުރިތަ؟ ހަމްސް. އެއީ ކޮން އަކުރެއް؟ އަހަރު އެންމެ ފަހުން ހަމްސުގެ ކިޔެވީ؟ ފާ. ފާ. ވަރަށް މޮޅު. އެހެންވީމަ ތާޔަކީ ވެސް މީ ހަމްސުގެ އަކުރެއް އިނގޭ؟ އެހެންވީމަ ތާ ކިޔާއިރުވެސް ތަ، ތަ. ކުޑަ ކުޑަ ވައިކޮޅެއް އަންނާނެ އިނގޭ؟ ކިޔާލަބަ. ތަ. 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 ވަރަށް ރަނގަޅު އިނގޭ؟ އެހެންވީމަ ހިނގާ ފަށަމާ. ވަރަށް ރީތިކޮށް ބާރު އަޑުން އެއްކަލަ ތިން އަޑު ބޭނުން ކުރަން ހަނދާން ނައްތާ ނުލައްޗޭ އިނގޭ؟ ކޮން ތިން އަޑެއް އެއީ؟ އެންމެ ތިރީ އަޑު. ދެން؟ އެންމެ މަތީ އަޑު. ދެން؟ އެންމެ މެދު އަޑު. މެދު އަޑު. އެންމެ މެދު އަޑު ނޫން، މެދު އަޑު ދޯ؟ އޯކޭ. ފަށަނީ އިނގޭ؟ أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. إذا الشمس كورت. إذا الشمس كورت. ކީކޭ ކިޔާނީ އަރަބިން؟ މިޔާ؟ ޝަމްސް. އައްޝަމްސް. މި އާޔަތުގަ އެބައޮތްތަ މި ކަލިމަ؟ ލައްބަ. ލައްބަ. އެހެންވީމަ ތި ކުދިން ވަރަށް ހަނދާނުގަ ބަހައްޓައްޗޭ އިނގޭ. މިގޮތަށް އަރަބިން މި އިނގޭ މި ބަސްތައް ދަސްކުރީމަ ވަރަށް ފަސޭހަވާނެ ތި ކުދިން ގުރުއާން ކިޔަވަމުން ދާއިރު މާނަ އިނގޭނެ ދޯ އޭރަށް. އެހެންވީމަ ޝަމްސުގެ އިދަ ފުރަތަމަ އާޔަތުގަ މި އަންނަނީ ޝަމްސުގެ ވާހަކަ ދޯ؟ وَإِذَا النُّجُومُ انكَدَرَتْ. ކިޔާލަ. وَإِذَا النُّجُومُ انكَدَرَتْ. ކޮބާ މިތަނުން މި ފޮޓޯއާ ގުޅޭ ކަލިމައަކީ؟ އައްނުޖޫމް. އައްނުޖޫމް. މި ކޯޗެއް ދިވެހިން ކިޔާނީ؟ ތަރި. ތަރިތައް. ވަރަށް ބައިވަރު ތަރިވީމަ އައްނުޖޫމް ކިޔަނީ އިނގޭ. އެހެން ޓީޗަރ މިހިރީ ވަރަށް ބައިވަރު ތަރި މީގަ. މި ފޮޓޯގަ ފެންނަ ގޮތަށް ދޯ؟ އެންމެ ރަނގަޅު. ދެން ކިތައްވަނަ އާޔަތް މި ކިޔަން ޖެހެނީ؟ ތިންވަނަ އާޔަތް. ތިންވަނަ އާޔަތް. އެހެންވީމަ ތިންވަނަ އާޔަތުގަ ކިޔާލަމުން ދާއިރުގަ ފެންނާނެ ތިކުދިންނަށް، ތިކުދިން ހޯދަންވީ މިހާރު މި ފޮޓޯއާ ގުޅޭ ކަލިމަ އިނގޭ. وَإِذَا الْجِبَالُ سُيِّرَتْ. وَإِذَا الْجِبَالُ سُيِّرَتْ. ކޮބާ މި ފޮޓޯއާ ގުޅޭ ކަލިމައަކީ؟ އަލްޖިބާލް. ކޮބާ ދިވެހިން އޭގެ މާނައަކީ؟ ފަރުބަދަ. ފަރުބަދަ. ފަރުބަދަ ދޯ؟ ވަރަށް ރަނގަޅު. ދެން ކިތައްވަނަ އާޔަތް ދެން ކިޔަން ޖެހެނީ؟ ހަތަރުވަނަ. ހަތަރުވަނަ އާޔަތް. ހަތަރުވަނަ އާޔަތް. ތިކުދިންނަށް މިހާރު ވަރަށް ރަނގަޅަށް އިނގޭނެ މި އަރަބި ނަންބަރުތައް ދޯ؟ ވަރަށް މޮޅު. ހަތަރުވަނަ އާޔަތް ފަށާނެ އިނގޭ. وَإِذَا الْعِشَارُ عُطِّلَتْ. وَإِذَا الْعِشَارُ عُطِّلَتْ. ކޮބާ ތާގެ ކަލިމަތައް ފާހަގަ ކުރަންތަ އެބަ ތިކުދިން؟ ލައްބަ. ވަރަށް ރަނގަޅު. وَإِذَا الْوُحُوشُ حُشِرَتْ. وَإِذَا الْوُحُوشُ حُشِرَتْ. حُشِرَتْ ކިޔާއިރުގަ މި އަންނަނީ ތާ ސުކޫން ދޯ؟ ތާ ސުކޫން ކިޔާއިރު އަދި ތިކުދިން ވާނެ ތާ ސުކޫން ފުރިހަމަވާނީ މި ތާގަ މި ހަންނަ ހަމްސުގެ އަޑު ފުރިހަމަވީމަ އިނގޭ. ކީކޭ ކިޔާނީ؟ حُشِرَتْ. ކިޔާލަބަ. حُشِرَتْ. ވަރަށް ކުޑަ ކުޑަ އަޑެއް. ނޫ، މި ކުދިން ވެސް ކިޔާލަބަ. حُشِرَتْ. حُشِرَتْ. ކިތައްވަނަ އާޔަތާ ހިސާބު މި ކިޔުނީ؟ ފަސްވަނަ އާޔަތް. އެހެންވީމަ ފަށަން މި ޖެހެނީ ހަވަނަ އާޔަތް. ހަވަނަ އާޔަތުން ފަށާނަން. ކީކޭ ފަށަން އޮތީ؟ وَإِذَا الْبِحَارُ سُجِّرَتْ. وَإِذَا الْبِحَارُ سُجِّرَتْ. وَإِذَا الْبِحَارُ سُجِّرَتْ. وَإِذَا النُّفُوسُ زُوِّجَتْ. وَإِذَا النُّفُوسُ زُوِّجَتْ. وَإِذَا الْمَوْءُودَةُ سُئِلَتْ. وَإِذَا الْمَوْءُودَةُ سُئِلَتْ. ނުވަވަނަ އާޔަތް. بِأَيِّ ذَنبٍ قُتِلَتْ. بِأَيِّ ذَنبٍ قُتِلَتْ. ތިކުދިންނަށް ފާހަގަވޭތަ ކޮންމެ އާޔަތެއް ނިމޭއިރުގަ މި އަންނަނީ ތާ ސުކޫނެއް ދޯ؟ ހުސް ތާ ސުކޫން. ތާ ސުކޫން. އެހެންވީމަ މި ސޫރަ ކިޔަވާ ނިމޭއިރު ހުރިހާ ކުދިންނަށް ތާ ސުކޫން ރަނގަޅަށް ފުރިހަމަ ކުރަން ދަސްވެފަ އޮންނާނެ ދޯ؟ ނޫހު، ކިތައްވަނަ އާޔަތް ދެން ފަށަން ޖެހެނީ؟ ދެން ފަށަން ޖެހެނީ 10 ވަނަ އާޔަތް. 10 ވަނަ އާޔަތް. އެންމެ ރަނގަޅު. 10 ވަނަ އާޔަތް ފަށާ ތަންކޮޅު ކިޔާދީބަ. وَإِذَا الصُّحُفُ نُشِرَتْ. އެންމެ ރަނގަޅު އިނގޭ. މިހާރު މި އާޔަތުގަ އަންނާނެ އެއްކަލަ މިތަނުން ފޮޓޯއެއް މިއާ ގުޅޭ ކަލިމައެއް އިނގޭ. ހޯދައްޗޭ. وَإِذَا الصُّحُفُ نُشِرَتْ. وَإِذَا الصُّحُفُ نُشِرَتْ. ކޮބާ އެ ކަލިމައަކީ؟ الصُّحُفُ. الصُّحُفُ. ދިވެހިން މިއަށް ކިޔާނީ ކީކޭ؟ ގަނޑު. ފޮތް. ފޮތެއް ދޯ؟ الصُّحُفُ. އެހެންވީމަ ތިކުދިންނަށް އިނގޭނެ ދޯ މިގޮތަށް ފޮޓޯ ދައްކާލާފަ ޓީޗަރ ބުނެލާއިރަށް ނޫނީ އެއްކުއްޖަކު އަނެއް ކުއްޖަކަށް ދައްކާލާއިރަށް އިނގޭނެ ދޯ އެ އާޔަތް ކިޔާލަން. އިނގޭނެތަ؟ ރަނގަޅު. 11 ވަނަ އާޔަތް ކިޔާފިންތަ؟ 11 ވަނަ އާޔަތް ކިޔާފިންތަ؟ ނުކިޔާ. ދެން ފަށަން ޖެހޭނެ ދޯ؟ وَإِذَا السَّمَاءُ كُشِطَتْ. وَإِذَا السَّمَاءُ كُشِطَتْ. ކޮބާ އަވަހަށް ހޯދާލާ މިއާ ގުޅޭ ކަލިމަ. السَّمَاءُ. السَّمَاءُ. ކޮބާ ކީކޭ ދިވެހިން ކިޔަނީ؟ އުޑު. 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 ވަރަށް ރަނގަޅު. السَّمَاءُ ގެ ވާހަކަ ދޯ؟ ކިތައް ވަނައަށް ދެން ފަށާނީ؟ 12 ވަނަ. 12 ވަނަ. 12. ވަރަށް ރަނގަޅު. 12. 12 ވަނައަށް ފަށާނީ އިނގޭ. وَإِذَا الْجَحِيمُ سُعِّرَتْ. وَإِذَا الْجَحِيمُ سُعِّرَتْ. މީ ކޮންތަނެއް؟ الْجَحِيمُ. الْجَحِيمُ. ދިވެހިން ކިޔާނީ ކީކޭ؟ ނަރަކަ. މިތަން ފެންނާނީ ކޮން ދުވަހަކު؟ ޤިޔާމަތް ދުވަހުގަ ދޯ؟ އެހެންވީމަ ޤިޔާމަތް ދުވަހު އަހަރުމެންނަށް ފެންނަނީ ނަރަކަ ދޯ؟ ވަރަށް ބިރުވެރި ތަނެއް ދޯ؟ އެއްވެސް ކުއްޖަކު ދާކަށް ބޭނުމެއް ނުވާނެ ދޯ؟ އެހެން އަހަރުމެން ހުރިހާ އެންމެން މި މަސައްކަތް ކުރަނީ ކޮންތާކަށް ދާން؟ ޖަންނަ. ޖަންނަތަށް. އަދި ޖަންނަގެ ފޮޓޯ ފެންނާނެ ދޯ؟ ވަރަށް ރަނގަޅު. ކިތައް ވަނަ އާޔަތް ދެން ފަށަނީ؟ 13 ވަނަ އާޔަތް. 13 ވަނަ އާޔަތުގަ މިއޮތީ ޖަންނަގެ ވާހަކަ. ދެންމެ ޓީޗަރ ދެއްކީ ނަރަކާގެ ވާހަކަ. މީ ވަރަށް އުފާވެރި ތަނެއްގެ ވާހަކަ ދޯ؟ ޖަންނަތު. ވަރަށް ބައިވަރު ކަންތައްތައް، އުފާވެރި ކަންތައްތައް ސުވަރުގެއިން އަލް ޖަންނައިން އަހަރުމެންނަށް ފެންނާނެ ދޯ؟ ކޮން އާޔަތެއްގަ އޮތީ؟ ކިތައް ވަނަ އާޔަތުގަ އޮތީ ޖަންނަގެ ވާހަކަ؟ 13 ވަނަ އާޔަތުގަ. وَإِذَا الْجَنَّةُ أُزْلِفَتْ. وَإِذَا الْجَنَّةُ أُزْلِفَتْ. އަލް ޖަންނަ ދިވެހިން ކިޔަނީ ކީކޭ؟ ސުވަރުގެ. ސުވަރުގެ. ހުރިހާ ކުދިންނަށް އިނގޭ ދޯ ސުވަރުގެ؟ ސުވަރުގެ ބުނީމަ އުފާވޭތަ؟ އުފާވޭ. އުފާވޭ ދޯ؟ ވަރަށް ރަނގަޅު. އޯކޭ، ދެން މިއޮތީ ކޮން އާޔަތެއް؟ 14 ވަނަ އާޔަތް. 14 ވަނަ. 14 ވަނަ އާޔަތް ފަށާނީ عَلِمَتْ نَفْسٌ. عَلِمَتْ نَفْسٌ مَا أَحْضَرَتْ. عَلِمَتْ نَفْسٌ مَا أَحْضَرَتْ. އެންމެ ފަހު އާޔަތް މިއަދު ކިޔަވާ، މިގަޑީގަ ކިޔަވާނީ 15 ވަނަ ދޯ؟ 15 ވަނަ އާޔަތް ކިޔާލާނަން. فَلَا أُقْسِمُ بِالْخُنَّسِ. فَلَا أُقْسِمُ بِالْخُنَّسِ. ކޮން ކުދިންނަކަށް މި ސޫރަ ހިތުން އިނގެނީ؟ އިނގޭތަ؟ ހިތުދަސް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ދޯ؟ މިގޮތަށް ގިނައިން ބަލައިގެން ފަރިތަ ކުރާ ވަރަކަށް އިންޝާﷲ ހަމަ ތިކުދިންނަށް ހިތުން ވެސް ދަސްކުރެވޭ. އިނގޭ؟ ކޮބާ ދެން މިއޮތީ ތިކުދިން ގްރޫޕަށް ބަހާލާފަ އިނގޭ ޓީޗަރ. ދެން ތިކުދިން ކުރާނެ ކަމަކީ އެއް ގްރޫޕުން އަނެއް ގްރޫޕަށް މިހާރު ތިކުދިން އަތުގަ ތިހިރި ފޮޓޯތައް، ދެންމެ ޓީޗަރ ދެއްކި މި ފޮޓޯތައް ދޯ؟ އެތަނުން ބައެއް ފޮޓޯ މިހިރީ ކޮންމެ ދެ ގްރޫޕަށް ބަހާލާފަ. އެހެންވީމަ ފުރަތަމަ ފަށާ ގްރޫޕުން ދައްކާލާނީ ފޮޓޯއެއް މި ގްރޫޕަށް ދެއްކީމަ މިކުދިން ކިޔަންޖެހޭނެ އެ ފޮޓޯޔާ ގުޅޭ އާޔަތް ކިޔަންޖެހޭނެ. އެ ފޮޓޯޔާ ގުޅޭ އާޔަތް ކިޔާނީ. އިނގޭ؟ އެ ކަލިމަ އޮތް އާޔަތް. އިނގޭނެތަ؟ ވަރަށް ރީތިކޮށް ބާރަށް ކިޔައްޗޭ. ކިޔަވާ އިރުގަ މިއަދުގަ މިއޮތީ ދެން އިތުރަށް އަބަފިލި ފުރިހަމަ ކުރުން. އަބަފިލި ކިޔާނީ ކިހިނެއް؟ އަ. އަ. އަނގަ ވަރަށް ރީތިކޮށް ހުޅުވާލަންވާނެ. އަ. އަ. ކިޔާލަބަ. އަ. އަ. ދެން އެހާ ބޮޑަށް ސްޓްރެއިޓް ނުކުރައްޗޭ. އެހާ ސީދާކޮށް އަބަފިލި ނުކިޔާނެ. އަ. އެހެނެއް ނޫން. އަ. އަ. ކިޔާލަބަ. އަ. ވަރަށް ރީތިކޮށް އެތެރޭގަ މިހާރު ދޫ ތިރިކޮށްލާފަ ކީމަ ރީތިކޮށް އަޑު ނުކުންނާނެ މި ބޭރަށް. އިނގޭ؟ އަބަފިލީގެ އަޑު. އެހެން ވަރަށް ރީތިކޮށް މިފަހަރު ވިސްނާނީ އަބަފިލި ކިޔަން. އެހެން ފަށަމާ. ކޮން ގްރޫޕަކުން ފަށާނީ؟ ޓީޗަރ ގުރުއަތު ލާން އިނގޭ. މިހާރު ޓީޗަރ އަތުގަ އެބަ ގަނޑުކޮޅެއް އިނގޭ. އެ ގަނޑުކޮޅު ދިމާވާ ގްރޫޕަކުން ފަށާނީ. އޯކޭ؟ ބުނައްޗޭ. ވަން. އޯކޭ. މިކޮޅު. އަހަ، މިކޮޅަށް ދޯ މި ދިމާވާ. އެހެންވީމަ އަލިފް ގްރޫޕުން. އަލިފް ގްރޫޕުން ކިޔާނީ މިކުދިން ދައްކާނެ ފޮޓޯ. ކޮން އާޔަތެއް އެއީ؟ ކިތައް ވަނަ އާޔަތް؟ 11 ވަނަ އާޔަތް. އަވަހަށް ފަށާ. وَإِذَا السَّمَاءُ كُشِطَتْ. އެހެންވީމަ ކޮން ފޮޓޯއެއް މި ދައްކާލީ؟ ކޮން ކަލިމައެއް އޮތީ؟ އުޑުގެ. އުޑު. އައްސަމާ. އައްސަމާ. ވަރަށް ރަނގަޅު. ދެން މިކޮޅުން އަވަހަށް ދައްކާލަ. وَإِذَا الْجَنَّةُ أُزْلِفَتْ. ކިތައް ވަނަ އާޔަތް؟ 13 ވަނަ އާޔަތް. 13 ވަނަ އާޔަތް. 13 ވަނަ އާޔަތުގަ މިއޮތީ އަލް ޖަންނަ ދޯ؟ ދިވެހިން ކިޔަނީ ކީކޭ؟ ސުވަރުގެ. ސުވަރުގޭގެ ވާހަކަ. އަލްސަން، އެކުދިން ކީއިރުގަ އަބަފިލިތައް ފުރިހަމަވިތަ؟ ރީތިކޮށް އަނގަ ހުޅުވިތަ އަބަފިއްޔަށް؟ އެގޮތަށް ބަލައްޗޭ އިނގޭ. އެއް ގްރޫޕުން ކިޔަވާއިރު އަނެއް ގްރޫޕުން ވާނެ ވަރަށް ރަނގަޅަށް ބަލަން ކުދިން ތާގެ އަޑު ރަނގަޅަށް ގެނޭތޯ. އަދި މިއަދުގެ ބަޔަކީ އަބަފިލި ފުރިހަމަ ކުރުން. ހަމަ ރީތިކޮށް އަބަފިއްޔަށް އަނގަ ހުޅުވާތޯ ވެސް ބަލަން ވާނެ އިނގޭ. ހަމައެކަނި ތިކުދިން އެ ދައްކާ ފޮޓޯގެ އާޔަތް ކިޔުމެއް ނޫން އިނގޭ. އެހެންވީމަ ދެން ކޮން ގްރޫޕެއް ފަށަން މި ޖެހެނީ؟ ފޮޓޯ ދައްކަން ޖެހެނީ ބާ ގްރޫޕް. އަވަހަށް ދައްކާލަ. އާޔަތް ނަންބަރު ބުނެފަ ކިޔައްޗޭ އިނގޭ. އޭރުން ޓީޗަރ ވެސް. 12 ވަނަ އާޔަތް. 12 ވަނަ އާޔަތް ދޯ؟ ކޮން ކަލިމައެއް އޮތީ؟ الجحيم. ޖަހީމް. އަވަހަށް ފަށާ. وإذا الجحيم سعرت. އެކުދިން ރަނގަޅުތަ އަބަފިލި ކީލެއް؟ ތާ ސުކޫން. އެ ވާކޮޅު އައިތަ؟ ހަމްސުގެ ވާކޮޅު. އާ، ރަނގަޅު. ކޮބާ މިކުދިން އަވަހަށް ދައްކާ. وإذا الصحف نشرت. 10 ވަނަ އާޔަތް. 10 ވަނަ އާޔަތް. ވަރަށް ރަނގަޅު. 10 ވަނަ އާޔަތުގެ ކޮން ކަލިމައެއް އެއީ؟ الصحف. އައްޞުޙުފް. ނޫހު އެއީ ދިވެހިން ކިޔަނީ ކީކޭ؟ އައްޞުޙުފަށް. ފޮތް. ފޮތް. ވަރަށް މޮޅު. އެހެންވީމަ ދެން މިއޮތީ އަނެއްކާވެސް ބާ ގްރޫޕަށް ފޮޓޯ ދައްކާ. 3 ވަނަ އާޔަތް. 3 ވަނަ އާޔަތް. ވަރަށް މޮޅު. އަވަހަށް ފަށާ. وإذا الجبال سيرت. ވަރަށް މޮޅު. މިހާރު ޓީޗަރ އެބަ އިވޭ ވަރަށް ރީތިކޮށް އެއްކަ ތާ ސުކޫންގެ އަޑު ތިކުދިން ގެންނަތާ. މާޝާﷲ، ވަރަށް މޮޅު އިނގޭ. އެހެންމަ ދެންމެ ކީ ކޮން ކަލިމައެއް އޮތީ؟ އަލްޖިބާލް ދޯ؟ އަލްޖިބާލަކީ ނުވަތަ ފަރުބަދަ. ވަރަށް މޮޅު. އަވަހަށް ދައްކާލަ. وإذا النجوم انكدرت. ކިތައް ވަނަ އާޔަތް؟ ދެވަނަ އާޔަތް. ދެވަނަ އާޔަތް. އެއީ ކޮން ކަލިމައެއް؟ النجوم. ކޮބާ ނޫހު އެކުދިން ކީލެއް ރަނގަޅުތަ ތާ ސުކޫން؟ ރަނގަޅު. ރަނގަޅު. އެތެ ދަލްސަން. އަބަފިލި ކީގޮތް؟ އަނގަ ހުޅުވި؟ ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ދެން މިއޮތީ އެންމެ ފަހު ފޮޓޯ މި ދައްކަން ޖެހެނީ ބާ ގްރޫޕުން. އަލިފް ގްރޫޕަށް ދޯ؟ ތައްޔާރު؟ އަވަހަށް ދައްކާލަ. އެއްވަނަ އާޔަތް. އެއްވަނަ އާޔަތް. އެންމެ ފުރަތަމަ އާޔަތް. ކޮން ކަލިމައެއް އޮތީ؟ އައްޝަމްސް. ދިވެހިން ކިޔާނީ؟ އިރު. އިރު. އަވަހަށް ފަށާ. إذا الشمس كورت. ވަރަށް މޮޅު އިނގޭ. މާޝާﷲ، ވަރަށް މޮޅު ތިކުދިން. އެހެންމަ ޓީޗަރ ވަރަށް އުފާވެފަ މިހިރީ ހުރިހާ ކުދިންނަށް އަރަބީގެ ބައެއް ކަލިމަތައް ދަސްވި ކަމަށް މި އުއްމީދު ކުރަނީ އިނގޭ. ދަސްވިތަ؟ އެހެންމަ ދެން ހިނގާބަ ތިކުދިން ފާހަގަކުރި ކަލިމަތައް ކިޔާލަން ދޯ. ތިކުދިން މިއަދު ފާހަގަކުރީ ކޮން ކަލިމަތަކެއް؟ ތާ، ތާގެ ކަލިމަތަކާ ދެން އަބަފިލި. އަބަފިލީގެ ކަލިމަތައް. އެހެންވީމަ ކޮންމެ ގްރޫޕަކުން ކޮންމެ ކުއްޖަކުވެސް ކިޔާދޭންވީ ކޮންމެސް އެއް ކަލިމައެއް އިނގޭ. ތާގެ ކަލިމައަކާ އަބަފިލީގެ ކަލިމައެއް. އެހެންވީމަ މިއަދު މިބުރު ފަށާނީ މިކޮޅު އިނގޭ. އަރްޝީ އަވަހަށް ފަށާ. ކޮން ކަލިމައެއް ފާހަގަކުރީ؟ ތާއިން ކުއްވިރަތް. ހުރިހާ ކުދިން ކިޔާލަބަ އެ ކަލިމަ. ކުއްވިރަތް. ތާ ސުކޫން ފުރިހަމަ ކޮށްލާ. އަވަހަށް ކިޔާލަ. ކުއްވިރަތް. ދެން ކޮން ކަލިމައެއް އަބަފިލިން؟ ޢަލިމަތް. ޢަލި، ޢަ ދޯ؟ ޢައިންގެ އަބަފިލި ހުރިހާ ކުދިން ފުރިހަމަ ކުރާނީ ޢަ. ޢައިންގެ އަޑާ އެކުގަ. ހުރިހާ ކުދިން ކިޔާލަ. ޢަލިމަތް. ހުރިހާ ކުދިން. ޢަލިމަތް. ދެން ނޫހު. ނޫހު ފާހަގަކުރީ ތާއިން ކޮން ކަލިމައެއް؟ ސުއްޔިރަތް. ސުއްޔިރަތް. ވަރަށް ކުޑަކުޑަ އަޑެއް އަންނަނީ އިނގޭ. ތު އޭ ނުހަދައްޗޭ. ވަރަށް ކުޑަ އަޑެއް. ސުއްޔިރަތް. އާ، ރަނގަޅު އިނގޭ. އެހެންމަ ހުރިހާ ކުދިން ކިޔާލަބަ ހަމަ އެގޮތަށް. ސުއްޔިރަތް. ސުއްޔިރަތް. އަބަފިލީ ކަލިމައަކަށް ކޮން ކަލިމައެއް ފާހަގަކުރީ؟ އަލްޖިބާލު. އަލް، އަލް ދޯ؟ އަލްޖިބާލު. އަބަފިލި. ކިޔާލަ ހުރިހާ ކުދިން. އަލްޖިބާލު. މިޝްކާ، ކޮން ކަލިމައެއް ފާހަގަކުރީ ތާއިން؟ ޢުއްޠިލަތް. عُطِّلَتْ. ހުރިހާ ކުދިން ކިޔާލާ. عُطِّلَتْ. ދެން އަބަފިލިން؟ أَحْضَرَتْ. އަ ދޯ؟ ހަމްޒާގެ އަބަފިލި. أَحْضَرَتْ. ކިޔާލާ ހުރިހާ ކުދިން. أَحْضَرَتْ. އަބަފިލި ކިޔާއިރު ކިހިނެކޭ އަނގަ އިންނާނީ؟ ހުޅުވިފަ ވަރަށް ބޮޑަށް ދޯ؟ އަނގަ ހުޅުވާލާފަ ހުރިހާ ކުދިން ކިޔާނީ. އިނގޭ؟ އަލްސަން، ތާގެ ކަލިމަ. حُشِرَتْ. حُشِرَتْ. ކިޔާލާ ހުރިހާ ކުދިން. حُشِرَتْ. އަބަފިލީގެ؟ الْبِحَارُ. އަ، އަ، އަ. الْبِحَارُ. ކިޔާބަ. الْبِحَارُ. ވަރަށް މޮޅު. އިނގޭ؟ މާޝާﷲ. އެހެންވީމަ ތިކުދިން ހަމަ ތިގޮތަށް ފަރިތަކޮށްލައްޗޭ ކޮންމެ ދުވަހަކުވެސް އިނގޭ. ދެން ޓީޗާ އަހާލަން ބޭނުން މިހާރު ކްލާހުގަ މިތިބި ކުދިން ގުރުއާން ކިޔަވަންތަ ކޮންމެ ދުވަހަކު؟ ލައްބަ. މާޝާﷲ. އެހެންވީމަ އަދި އެބައޮތޭ ޓީޗަރ ހަނދާން ކޮށްލަދޭން ކަމެއް. އިނގޭ؟ ތިކުދިން ވާނެ ކުރީ ފަހަރު ޓީޗަރ ކިޔާދިނީމެން ކޮން ސޫރަތެއް ކިޔެވިއިރުގަ އަހަރުމެން މި ހިސާބު ހެދީ އެދުވަހުގަ ލިބުނު ސަވާބުގެ؟ ސޫރަތުއްނާޒިޢާތް. ސޫރަތުއްނާޒިޢާތް. އެހެންމަ ސޫރަތުއްނާޒިޢާތް އެކަންޏެއް ނޫން، އެހެން ހުރިހާ ސޫރަތްތައް ކިޔަވާފަވެސް އެދުވަހުގަ ތިކުދިން ކިޔެވި ބައެއް ތިކުދިންނަށް އެއްކަލަ ގޮތަށް އަކުރުތައް ފުރަތަމަ ގުނާލާފަ ޓައިމްސް ކުރާނެ ކޯޗަކާ؟ 10. 10. އެއީ ކޮންމެ އަކުރަކަށް 10 ސަވާބެއް ލިބެނީ ދޯ؟ އެހެންމަ ތިކުދިން އެގޮތަށް ބަލާލައްޗޭ. އޭރުން ތިކުދިންނަށް އެދުވަހުގަ ގުރުއާން ކިޔެވުނީމަ އިތުރު އުފަލެއް ލިބިގެންދާނެ. އިނގޭ؟ އެހެންމަ ތި ހުރިހާ ކުދިން ވެސް ވާނެ ހަމަ މިކުދިންނެކޭ އެއްގޮތަށް މިއަދު މި ކިޔެވި ބައިތައް ހިސާބުކޮށްލާ ލިބުނު ސަވާބުގެ އަދަދު ބަލާލާ. މިއަދުގެ ޕްރޮގްރާމް ވެސް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. وعليكم السلام ورحمة الله وبركاته.